네, 안녕하세요. 엔진오일 보충을 하러 왔습니다. 제가 3.8리터로 넣었는데 엔진오일이 적어요. 그래서 1리터를 제가 구입했고요. 지금 그래서 엔진오일 보충을 좀 하고 3.8리터를 제가 넣었었는데 부족했습니다. 그래서 지금 1리터를 구입해서 보충을 하려고 왔습니다. 그래서 한번 제 체크를 한번 해볼게요. 엔진오일 과연 얼마 정도가 있는지 엔진오일 양을 체크해 보겠습니다. 체크했더니 12.8에 있습니다. 12.8. 8눈금. 그러니까 12분의 8눈금. 12분의 8눈금이 있으니까 제가 엔진오일 보충을 이제 해보도록 하겠습니다. 그래서 엔진오일 보충은 제가 200ml 단위로 해서 400ml 정도 보충할 건데요. 자, 계량 컵으로 해서 200ml 먼저 제가 작업을 하도록 하겠습니다. 감사합니다.